హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో ప్రజెంట్ ఈ 2021లో ఒక పిల్లర్ వేయాలంటే అంటే కింద పుట్టింగ్ నుంచి పైన స్లాబ్ వరకు కూడా ఒక పిల్లర్ వేయాలంటే ఎంత ఖర్చు అవుతుంది, ఏ మెటీరియల్ ఎంతెంత తీసుకుంటున్నారు, ఇలాంటి విషయాలన్నీ కూడా ఈరోజు వీడియోలో క్లియర్గా అయితే తెలుసుకుందాం ఫ్రెండ్స్. ఒక వీడియో అయితే స్టార్ట్ చేసేద్దాం. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు బిల్డింగ్ కన్స్ట్రక్షన్స్. ఫ్రెండ్స్, ముందుగా బిల్డింగ్ ఎస్టిమేషన్ గురించి అలాగే ఓపెన్ స్లాబ్ వేసుకుంటే ఎంత ఖర్చు అవుతుంది ఏంటి అని చెప్పి ఆల్రెడీ మనం 2 వీడియోస్ చేయడం జరిగింది ఫ్రెండ్స్. ఆ వీడియోస్ ఎవరైనా చూడకపోయినట్లయితే కింద డిస్క్రిప్షన్లో లింక్ అనేది ఉంటుంది ఫ్రెండ్స్, అక్కడికి వెళ్ళి ఆ వీడియోస్ కూడా చూడొచ్చు. ఫ్రెండ్స్, ముందుగా ఈ పిల్లర్ వేయడానికి మనం పునాది నుంచి అయితే మొదలు పెడదాం ఫ్రెండ్స్. ఈ పునాది ఒక పిల్లర్ వేయడానికి మనకి కింద పుట్టింగ్ అనేది తీస్తారు ఫ్రెండ్స్. ఈ పుట్టింగ్ అనేది 5x5 సైజులో తీస్తారు, 5x4 సైజులో తీస్తారు. ఏ విధంగా తీసుకున్నా సరే, ఎంత లోతు 5 అడుగుల లోతు తీసినా సరే, 4 అడుగుల లోతు తీసినా సరే, 5x5 వెడల్పు ఉండేటట్లు తీసినా సరే, 4x4 వెడల్పు ఉండేటట్లు తీసినా సరే మొత్తం ఎంత తీసుకుంటారంటే 500 రూపాయలు అయితే తీసుకుంటారు ఫ్రెండ్స్. ఒక గుంటకి 500 లేదా 400 రూపాయలు ఈ గుంటకి అనేది తీసుకోవడం జరుగుతుంది. తరువాత చూసుకుంటే ఐరన్ ఫ్రెండ్స్. ఈ ఐరన్ వచ్చి ఫస్ట్ మ్యాట్ వేస్తారు ఫ్రెండ్స్. కింద మ్యాట్ ఏదైతే ఉందో మ్యాట్ వేయటం జరుగుతుంది. ఈ మ్యాట్ సైజు 4x4 సైజులో ఉంటుంది, లేకపోతే 3x4 సైజులో, ఇట్లా ఎవరు ఇష్టం వచ్చిన కొద్దీ వాళ్ళు వేసుకుంటారు. మ్యాక్సిమం ఏంటంటే 4x4 సైజులోనే ఉంటుందన్నమాట ఈ మ్యాట్ అనేది. ఈ మ్యాట్ మనకి 10 mm వాడుకోవచ్చు, లేదన్నట్లయితే 12 mm కూడా వాడుకోవచ్చు అనమాట. మీ ఓపిక కొద్దీ. మీరు కొంచెం మనీ ఎక్స్ట్రా పెట్టుకుంటాం, బాగా చేసుకుంటాం అనే పని అయితే మీరు 12 mm వేసుకోవచ్చు. మనం చెప్తుంది లో బడ్జెట్లో కనుక 10 mm వేసుకోవచ్చు. దీనికైతే మనం మ్యాట్కి అయితే 10 mm వేసేద్దాం. అలాగే పైకి మనకి 20 అడుగుల హైట్ అయితే మనం పోయాల్సి ఉంటుంది. ఈ బొట్లో దీనికి 6 సోలు వేయడం జరుగుతుంది. ఇవి 12 mm సోలు అయితే వేస్తారు ఫ్రెండ్స్. ఓకేనా, 12 mm సోలు 3 లెంతులు అయితే మనకి పడతాయి ఫ్రెండ్స్. అలాగే ఈ రింగులు చూసుకున్నట్లయితే ఫ్రెండ్స్, ఇప్పుడు మనకి 8 mm సోల్తో మనం రింగులు అనేవి వేయడం జరుగుతుంది ఫ్రెండ్స్. కొన్ని ఏరియాలు ఏంటంటే మనకి 6 mm కూడా వేయడం జరుగుతుంది అనమాట. మీ ఓపిక కొద్ది ఇదైనా సరే. ఓకేనా, మనం దీనికి వచ్చి 8 mm సోలు అయితే వేసుకుందాం రింగులకి. దీనికి గాను మనకి 2 సోలు అయితే పడతాయి ఫ్రెండ్స్. ఒక 2 లెంతులు అయితే పడతాయి, ఏది 8 mm రింగులకి. ఓకేనా, ఇప్పుడు వీటి రేట్లు ఎలా ఉన్నాయి ఏంటి అన్న విషయానికి వచ్చినట్లయితే 10 mm మనకి ఒక రాడ్ వచ్చి 570 రూపాయలు అయితే తీసుకుంటారు ఫ్రెండ్స్. ఓకేనా, అలాగే 12 mm వచ్చి మనకి 3 రాడ్లు పడతాయి అని చెప్పాం కదా. ఈ 3 రాడ్లకు గాను ఒక రాడ్ వచ్చి 620 రూపాయలు తీసుకోవడం జరుగుతుంది. ఆ విధంగా చూసుకున్నట్లయితే 1860 రూపాయల దాకా అయితే దీనికి ఖర్చు అవుతుంది అనమాట. అలాగే 8 mm సువ్వ, ఇవి మనకి 2 ఖర్చు అవుతాయి అని చెప్పాం కదా, 2 పడతాయి అని చెప్పాం కదా ఫ్రెండ్స్. ఇది 8 mm సువ్వ వచ్చి మనకి 480 రూపాయల దాకా అయితే తీసుకోవడం జరుగుతుంది అనమాట. 480 కాడికి మనకి 2 సువ్వలు వచ్చి 960 రూపాయలు అనమాట. ఇప్పుడు ఈ సువ్వలు టోటల్ కాస్ట్ ఎంత అవుతుందంటే 3390 రూపాయల దాకా అయితే ఈ ఐరన్కి మనకి ఖర్చు అవుతుంది. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు ఈ సువ్వలు కట్టినందుకు, అంటే మనకి ఈ సువ్వ బుట్టలు కడతారు కదా, ఈ బుట్టలు కట్టినందుకు మనకి అడుక్కి 15 రూపాయలు అయితే తీసుకుంటారు ఫ్రెండ్స్. మేస్త్రులు, రాడ్ బిల్డింగ్ మేస్త్రులు ఎవరైతే ఉన్నారో అడుక్కి 15 రూపాయల కాడికి అయితే తీసుకుంటారు ఈ బుట్టలు కట్టినందుకు. ఏంటి, ఇదిగాక మ్యాటు ఇవన్నీ కలుపుకొని అడుక్కి 15 రూపాయల కాడికి మనకి 20 అడుగులకి 15 రూపాయల కాడికి వేసినట్లే 300 అవుతుంది. మ్యాట్ కట్టినందుకు, బుట్ట కట్టినందుకు, అలాగే ఇవన్నీ కటింగ్ చేసినందుకు ఓవరాల్గా ఒక 500 రూపాయలు అయితే దీనికి వేసేసుకుందాం ఒక పిల్లర్కి. ఓకేనా, ఇప్పుడు పుట్టింగు పోసినందుకు మనకి పైదాకా పిల్లర్ పోసినందుకు టోటల్గా మనకి సిమెంట్ ఎంత అవుతుందంటే 5 బస్తాలు సిమెంట్ అయితే అవుతుంది ఫ్రెండ్స్. మనకి కింద పుట్టింగ్ ఏదైతే ఉందో ఈ పుట్టింగ్ లావు మెట్లు కానీ, మనం తర్వాత ఈ ట్యాపర్గా వేస్తాం కదా, ఈ ట్యాపర్గా వేసే మెట్లు కానీ వీటంతటికి మనకి సిమెంట్ కలుపుకొని 1 బస్తాన్నర 2 బస్తాల దాకా అయితే పడుతుంది ఫ్రెండ్స్. అలాగే అక్కడి నుంచి మనకి ఒక 5 బాక్సులు అయితే పోయాల్సి ఉంటుంది. ఈ 4 అడుగుల బాక్సులు 5 బాక్సులు అయితే పోయాల్సి ఉంటుంది. ఈ బాక్సులకు గాను మొత్తం 3 సిమెంట్ బస్తాలు అయితే ఖర్చు అవుతుంది. టోటల్గా చూసుకుంటే 5 సిమెంట్ బస్తాలు అయితే ఖర్చు అవుతుంది ఫ్రెండ్స్. ఒక సిమెంట్ బస్తా వచ్చి మనకి 400 తీసుకుంటున్నారు. 5 సిమెంట్ బస్తాలకు వచ్చి మనకి 2000 రూపాయల దాకా అయితే దీనికి ఖర్చు అవుతుంది. అలాగే కంకర చూసుకున్నట్లయితే మనకి 40 mm కానీ మనకి 20 mm కానీ ఈ రెండిట్లో ఏ కంకర తీసుకున్నా సరే మొత్తానికి కలుపుకొని మనకి 25 అడుగులు లేదా 30 అడుగుల దాకా అయితే పడుతుంది అనమాట. అది ఎంత అవుతుంది ఏంటి అన్నట్లయితే మనకి 1200 దాకా అయితే మనకి ఈ కంకరకి ఖర్చు అవుతుంది ఫ్రెండ్స్. ఓకేనా, అలాగే ఇసుక కూడా చూసుకున్నట్లయితే మనకి 26 అడుగులు లేదా 27 అడుగుల దాకా అయితే మనకి ఇసుక్కి ఖర్చు అవుతుంది. ఓకేనా, ఇది మొత్తం కలుపుకొని ఒక 1500 రూపాయల దాకా అయితే ఇసుక అవుతుంది ఓన్లీ. తర్వాత చూసుకుంటే బాక్సులు ఫ్రెండ్స్, మనకి 4 అడుగుల బాక్సులు 5 పోయాల్సి ఉంటుంది ఫ్రెండ్స్. ఏంది, కింద పుట్టింగ్ అనేది పోసేసిన తర్వాత మనకి
4 అడుగులు బాక్సులు మనం 5 పోయాల్సి ఉంటుంది. ఒక్క బాక్స్ వచ్చి మనకి 50 రూపాయలు తీసుకుంటున్నారు ఫ్రెండ్స్ ప్రజెంట్ అద్దె అనేది. దాన్ని మనకి బాడుగా ఇవన్నీ కలుపుకొని 300 రూపాయల దాకా అయితే తీసుకోవడం జరుగుతుందన్నమాట. ఇది వీటి రెంట్కి ఈ 4 అడుగుల బాక్సులు 5 బాక్సులకి రెంట్ వచ్చి 300 రూపాయల దాకా అయితే తీసుకోవడం జరుగుతుంది. అలాగే కొంచెం హైట్ వచ్చిన తర్వాత దీనికి మనకు ఒక స్టాండ్ కూడా కావాల్సి ఉంటుంది ఫ్రెండ్స్. ఆ స్టాండ్ మీదకి ఎక్కి మనం పోయాల్సి ఉంటుంది కాబట్టి బాక్స్ ఒక స్టాండ్ కూడా కావాల్సి ఉంటుంది. ఆ స్టాండ్ వచ్చి మనకి ప్రజెంట్ 50 రూపాయలు అద్దె అయితే తీసుకుంటున్నారు ఫ్రెండ్స్ స్టాండ్కి వచ్చి. అది ఒక 50 రూపాయలు, అది కూడా దీనిలో కలుపుకుందాం. ఓకేనా. ఇప్పుడు మేస్త్రి ఎంత తీసుకుంటాడు, కూలీ ఎంత తీసుకుంటాడు, వీళ్ళ వివరాల్లోకి వెళ్ళినట్లయితే మేస్త్రికి వచ్చి మనకి ఇప్పుడు ఈ మొత్తం కింద పుట్టింగ్ చేసి మనకి మార్కింగ్ చేసి పైన బాక్సులు పోసి స్లాబ్ లెవెల్ దాకా మనకి అందించినందుకు మేస్త్రికి 700 ఇప్పుడు ప్రజెంట్ మా ఏరియాలో అయితే మేస్త్రికి 700 తీసుకుంటున్నారు, కూలి మనిషికి 650 రూపాయలు అయితే తీసుకుంటున్నారు ఫ్రెండ్స్. దాన్ని బట్టి మనం రేట్ అనేది వేద్దాం. మీ ఏరియాలో మేస్త్రికి ఎంత తీసుకుంటున్నాడో, కూలి మనిషికి ఎంత తీసుకుంటున్నాడో దాన్ని బట్టి మీరు రేట్ అనేది వేసుకోండి. ఓకేనా. ఈ రేట్లు అనేవి ఒక్కొక్క ఏరియాని బట్టి కూడా మారుతూ ఉంటాయి ఫ్రెండ్స్. కొంచెం ఒక 50 రూపాయలు అటు ఇటుగా మారుతూ ఉంటాయి, అది కూడా మీరు గమనించుకోండి. ఓకేనా. ఇప్పుడు మేస్త్రి సపోజ్ ఒక 2 రోజులు తీసుకున్నాం, 2 రోజులకు గాను మనకి మేస్త్రికి 1400 రూపాయలు అవుతుంది. కూలి మనిషికి 650 కాడికి మనకి 2 రోజులకి 1300 రూపాయల దాకా అయితే దీనికి ఖర్చు అవుతుంది అనమాట. తర్వాత ఒక రోజు బాక్స్లన్నీ ఓడదీసి కొంచెం క్లీన్ చేసి ఏమైనా తరుగులు గిరుగులు ఉంటే ఇవన్నీ పుయ్యాల్సి ఉంటుంది. దీనికి ఒక 500 రూపాయలు అయితే వేసుకుందాం. ఇప్పుడు టోటల్ అమౌంట్ ఎంత అవుతుంది ఏంటి అన్న విషయానికి వచ్చినట్లయితే ఒక పిల్లరు కింద పుట్టింగ్ నుంచి ఏంటి పైన స్లాబ్ లెవెల్ వరకు పోసిన దానికి ఏంటి ఒక పిల్లర్కి అయ్యే ఖర్చు 12,640 రూపాయల దాకా అయితే ఖర్చు అవుతుంది ఫ్రెండ్స్. ఇప్పుడు దాకా నేను చెప్పిన మొత్తం ఒకసారి మీరు వెనక్కి వెళ్ళి ఒకసారి చూసుకోండి, లిస్ట్ మొత్తం చూసుకోండి. 12,640 రూపాయల దాకా అయితే అవుతుందన్నమాట. ఏది ఇదంతా మీరు దగ్గరుండి జాగ్రత్తగా మెటీరియల్ని మీరే తెచ్చుకొని జాగ్రత్తగా అంతా దగ్గరుండి జాగ్రత్తగా పని చేయించుకుంటే మీకు అయ్యే ఖర్చు 12,640 రూపాయల దాకా అయితే మీకు ఖర్చు అవుతుంది ఈ 2021లో. అదే మీరు డైరెక్ట్ కాంట్రాక్ట్ ఇచ్చేసారనుకోండి ఒక పిల్లర్కి 15,000 రూపాయలు అయితే తీసుకుంటారు. ప్రజెంట్ ఇప్పుడున్న రేట్లను బట్టి ఒక పిల్లర్కి 15,000 రూపాయలు అయితే తీసుకోవడం జరుగుతుంది ఫ్రెండ్స్ బయట ఎక్కడైనా సరే. ఫ్రెండ్స్ గుర్తుపెట్టుకోండి, ఈ రేట్లు అనేవి ఒక్కొక్క ఏరియాలో ఒక్కొక్క విధంగా తీసుకోవడం జరుగుతుంది. మీ ఏరియాలో ఎక్కువ తీసుకుంటే రేట్ అనేది పెరగడం జరుగుతుంది, ఒక్కొక్క ఏరియాలో తక్కువ తీసుకుంటారు కాబట్టి అక్కడ రేట్ అనేది తగ్గడం జరుగుతుంది. ఈ విధంగా అయితే రేట్లు అనేవి తీసుకోవడం జరుగుతుంది ఫ్రెండ్స్. మనం ఈ ఇన్ఫర్మేషన్ అనేది జస్ట్ ఫర్ ఇన్ఫర్మేషన్ కింద అయితే మీరు తీసుకోండి. ఖచ్చితంగా ఏ రేట్లు ఉంటాయని చెప్పి మట్టుకి ఎక్కడా కూడా ఎవరు కూడా చెప్పరనమాట. ఓకేనా. ఇంచుమించుగా ఏరియాని బట్టి మారిన ఒక 5 రూపాయలు 10 రూపాయలు మారుతాయి తప్పించి మనకి వందలు వేలు డిఫరెన్స్ అయితే ఉండదు ఫ్రెండ్స్. ఎందుకంటే ఇప్పుడు మా ఏరియాలో జరిగే ఏమేమి రేట్లు అయితే తీసుకుంటున్నారో ఏమేమి చేస్తున్నారో ఈ మొత్తం నేను క్లియర్గా చెప్పడం జరిగింది. దీన్ని బట్టి మీ ఏరియాలో ఎంత ఉంది ఏంటి అనేది మీకు ఒక అవగాహన వస్తుంది. జస్ట్ ఫర్ మీకు ఒక ఆలోచన అయితే వస్తుంది. ఓహో ఇంతవరకు ఖర్చు అవుతుందా ఇంత అవుతుందా అని అనుకుంటానికి మాత్రమే ఈ వీడియోస్ చేయడం జరుగుతుంది ఫ్రెండ్స్. ఓకేనా. ఎవరు కూడా పర్సనల్గా అయితే తీసుకోమాకండి, జస్ట్ ఫర్ ఇన్ఫర్మేషన్ కింద అయితే తీసుకోండి. సో చూస్తున్నారుగా ఫ్రెండ్స్, మా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ మటుకి సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలో ఏంటో కింద కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి, మేము తప్పకుండా చేయడానికి అయితే మటుకి ప్రయత్నిస్తాం అనమాట.